amanatan, dan lebih besar daripada mereka itu lakum nisbah amanah. ถ้าว่าโยมปุ้นกับนบีก็ไม่ก็บาปนะ ดีเหมือนกันนะ وخيرهم جوارا, dan sebaik-baik daripada mereka itu nisbah berjiran. ถ้าอยู่ใกล้ข้างเคียงนบีก็ไม่ก็ดีนะ وأعظمهم حلما, dan lebih besar daripada mereka itu nisbah hilman, nisbah rela. Hilman iaitu adamu sur'atin fil ghadab. นะ ก็เรียกว่า ไม่โกรธเร็วนะ ไม่โกรธเร็ว Hilman หมายความว่า lemah lembut ไม่โกรธเร็ว Ai adamu sur'ati fil ghadab นะ ไม่โกรธเร็ว นบีเป็นคนที่ไม่โกรธเร็ว ไม่โกรธง่าย وأصدقهم itu hadisan, dan lebih besar daripada mereka itu nisbah cakapan แหลงกระจุง yang tidak halal dan barang yang tidak elok. นะ ก็เรียกว่า iffah คือหดนะ หดจากของที่ไม่ฮาลาล และหดจากของที่ไม่สวย ไม่งาม ไม่ดี ไม่ดี Itu iffah, iaitu al-imtina'u amma la yahillu wa ma yajmulu. Wa ma la yajmulu. ของที่ไม่สวย ไม่งาม นบีก็ไม่ทำ والجود, والعفة, والجود dan บะเราะห์ ไม่ขี้เหนียว นบี والشجاعة dan berani กล้าหาญ นบี ในสนามสงคราม นบีออกไป นะ ตัวต่อตัว นบีไม่เล่น เมื่อก่อนใส่สงคราม ฮุนัยน์ เพื่อนก็เล่น ซอฮาบะห์เล่นไหม นะ นบีไม่เล่น ยืนจ้องยอด Itu kata والشجاعة dan berani. والحياء dan malu. นบีเป็นคนอาย เป็นคนที่ขี้อาย นบี حتى شهد له, hingga menyaksilah bagi Nabi. بذلك, dengan demikian itu, dengan umur salihah. จนกระทั่งว่า ได้ยืนหยัดให้กับนบี ด้วยรายการที่ดีๆ นะ ألد أعدائه, iaitu sekuat-sekuat ศัตรู จนกระทั่งว่า ผู้ที่เป็นศัตรูอย่างหมายเลขหนึ่งก็ของนบี ยอมรับเหมือนกันว่านบีนั้นดีจริงๆ มีรายการที่ umur salihah นะ ยอมรับ นะ ยอมรับ ขนาดศัตรูของนบี นะ ศัตรูหมายเลขหนึ่งของนบี ยอมรับว่านบีเป็นคนดีจริง นะ قيل ألد أعدائه นะ قيل النضر بن حارث, iaitu Nadar bin Haris. อันนี้ศัตรูหมายเลขหนึ่งของนบี นะ ก็ยอมรับนบีว่าเป็นคนดีจริง Min Bani Abdiddar. จากลูกหลาน จาก kabilah Abdiddar. Min Bani Abdiddar, daripada kabilah Abdiddar. Haitsu yaqulu, sekira-kira berkata ia, ia Nadar, qad kana Muhammadun fikum, sungguhnya adalah Muhammad pada kamu, ghulaman hadatsan, iaitu budak yang baru umur. อายุน้อยนี่ นบีนะอายุยังน้อยเลย Itu Nadar ว่า ardakum fikum, yang reda kamu pada kamu tu, สู้พอใจทั้งเป็น สู้พอใจ Wa asdaqakum haditsan, dan lebih benar daripada kamu nisbah cakapan. Ni Nadar ว่า Nadar ศัตรูหมายเลข 1 ของนบี นะ มันเกลียดนบี แต่มันยังยอนบีเลย นะ มันหึงสากับนบี แต่มันยังยอนบีเลย มันหึงสากับนบี แต่มันยอนบี Wa a'zamahum, นะ amanatan, lebih besar daripada kamu nisbah amanah. Hatta idza ra'aitum fi sudghaihi asy-syaiba. Hingga apabila kamu lihatkan pada dua pelipisnya. Dua pelipis ni mana ni? Ini pelipis. Hingga apabila kamu lihat pada dua pelipisnya, asy-syaiba, akan uban, akan หงอก. Nah. Wa ja'akum bima ja'akum, dan mendatang ia Muhammad akan kamu dengan barang yang mendatang ia akan kamu. และของที่ว่ามันก็นำมา มุฮัมมัดนำมา ในของที่เราได้ยิน Qultum, kata kamu, sahirun, sahir. หมายความว่าในสมัยเด็กๆ สูไม่ยอมรับว่านบีมุฮัมมัดว่าเป็นเด็กดี เป็นคนดี จนกระทั่งสูแก่ จนกระทั่งว่านบีแก่ไปแล้ว สูไม่ยอมเชื่อไปแล้วนะ Itu makna kata idza ra'aitum fi sudghai. สูว่านบี sahir. Dan tukang sahir, ada tukang sahir. Itu ada banyak. Banyak lain. Sahir. Nah. Ha? เรื่องคน คนไสยศาสตร์นั่น แรงไม้เรียง มันว่าสูว่าปานนั้น Qultum sahirun la. Itu, ไอ้นี่ Nadar ว่า ไม่ มุฮัมมัดไม่ใช่เป็นคนแบบนั้น ไม่ใช่คนไสยศาสตร์ ไม่ คนดีนะ แต่สูไม่ยอมรับนี่ ในสมัยเด็กๆ ก็สูไม่ยอมรับ จนกระทั่งว่านบีเฒ่ามาแก่ไปก็ สูไม่ยอมรับเลยในคำพูดของนบี คำเดียว Wallahi, demi Allah. อันนี้คำพูดของ Nadar เลย Ma huwa bisahirin, tidak ada lah ia Muhammad bisahir, dengan tukang sahir ไม่ นะ นบีไม่ใช่นักไสยศาสตร์ ไม่ Qala Nadar. Nadar เล็งเมื่อใด เล็งตรงไหน Qala Nadar zalik, kata Nadar akan demikian itu, akan qaul. Nah, คำพูดนี้ Nadar เล็งตรงไหน Fi ma'ridi al-ittifaqi. เล็ง pada halaman muafakat. เล็งในสนาม ในป่าคนมัน เล็งในป่าคน ไม่ใช่เล็งคนเดียว ไม่ใช่ ไม่ใช่เล็งคนต่อคน ไม่ใช่ เล็งในกลางคนมากๆ Ala ma yaqulunahu, atah barang yang berkato malaikat hukum, hu akan ma. Nah, lengkap pun. للعرب الذي يحضرون الموسم. Bagi orang Arab, lengkap pun Arab, yang hadir mereka itu akan musim, akan hari bekerja haji. Nah, และในวันนู้น วันใหญ่ วันเดียว คนไปรวมตัวก็ทำฮัจญ์ ที่อาราฟะห์ แล้งอาราฟะห์เลย แล้งกลางสนามเลย حتى يكونوا, hinggo adolah mereka itu متفقين على قول مقبول يقولونه. Hinggo adolah mereka itu muafakat atas perkataan yang diterima, yang يقولونه, yang berkata mereka itu orang Arab akan قول مقبول. จนกระทั่งว่า ทุกคนยอมยกมือเลย ยอมยกมือให้เลยว่า ถูกจริง มุฮัมมัดเป็นคนดีจริงนะ เป็นคนที่มีอามานะห์จริงๆ เป็นคนที่ว่ามีรายการที่ซอลิฮะห์จริงๆ ولما سأل هرقل, dan tatkala tanyalah oleh Hiraqlu. ใคร Hiraqlu lah? ملك الروم, iaitu raja Rom. Nah, พญา Rom. Itu nak kato, ولما سأل هرقل ملك الروم, raja Rom, พญาเมืองโรม أبا سفيان, akan Aba Sufyan. เมื่อ itu Hiraqlu ถาม Aba Sufyan, قائلا, berkato iyo Hiraqlah, هل كنتم تتهمونه بالكذب؟ Adakah kamu tuhmah akan dia, akan Muhammad, dengan dusta? قبل أن يقول ما يقول، ما قال. Dulu dia berkata Muhammad akan barang yang berkata ia. สู tuhmah, สู อะไรก็เรียก สู ใส่ร้ายป้ายสี ให้กับมุฮัมมัดบ้างไหม ว่ามุฮัมมัดเป็นคนโกหก เป็นคนขี้เท็จ พูดอะไรไม่จริง เรื่องอะไรไม่จริงนะ สู tuhmah มันไหม قال أبو سفيان لا ไม่ มุฮัมมัดคนดี เรื่องดี เรื่องตรงไปตรงมา فقال هرقل, maka kata Hiraqlu, ما كان, tidak adalah ia Muhammad. Nah, la itu ليدع الكذب على الناس. Nah, supaya meninggal ia akan dusta atas manusia. Muhammad ไม่ขี้หกให้กับคน ไม่แหลงหกให้กับคน ไม่ ويكذب على الله dan mendusta atas Allah. แล้วก็ Muhammad ไม่หกใส่ Tuhan. ไม่หกใส่ Tuhan, ไม่หกให้กับมนุษย์ ไม่หกให้กับมนุษย์ และไม่หกใส่ Tuhan lah. ورد ذلك, datanglah oleh demikian itu oleh hadis Abi Sufyan في أول صحيح البخاري, pada mula-mula, itu mula-mula bagi Sahih Bukhari, yang Sahih Bukhari yang. وقد حفظه الله, dan sungguh melihara akan Muhammad oleh Allah, في صغره, pada masa kecilnya. Allah Taala คุ้มกัน Nabi Muhammad เรา ในสมัยที่นบียังเป็นเด็กอยู่เลย من كل أعمال الجاهلية, daripado tiap-tiap amal yang maso jahiliyah. Tuhe คุ้มกัน Nabi จาก ของที่ว่าไม่ดี ไม่ดี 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 ในอะไร จากรายการ jahiliyah. รายการ jahiliyah มันก็รายการ ก่อนที่ Nabi ถูกตั้งเป็น ในสมัยโบราณ الذي جاء شرعه الشريف بضدها, yang datanglah oleh syariat Muhammad yang mulia, بضدها، بضد أعمال الجاهلية. ที่ชะรอไม่ itu ชะรอไม่ ที่ไม่ตรงกับ ชะรอ นะ อามัล ของ jahiliyah ที่ไม่ตรงกับ ชะรอ ก็ไม่มีเลย Nabi Tuhe รักษา ตั้งแต่เอียดมา ไม่ห้อยทำปานนั้น นะ เล่นต่อยตรอก มันก็เด็กบ้านเรา ใช่ไหม เล่นต่อยตรอก เล่นอะไรมันมาก ไม่เล่นเลย อันนี้ของไม่ดี ไม่ดี เขาเรียก أعمال الجاهلية นะ เขาเรียก أعمال الجاهلية นะ เล่นปิงปอง เล่นชุบมา Nabi ไม่เล่น Tuhe รักษา ตั้งแต่เอียด เราได้หัดตั้งแต่เอียด หัดเล่นปิงปอง الله ربي นั่น أعمال الجاهلية เป็น ลูกใหญ่ๆ ชื่อเกลือ อะไรชื่อ ต่อยๆ ลูกใหญ่ๆ โบลิ่ง โบลิ่ง นะ โบลิ่ง นะ Nabi ไม่หัด นะ ตั้งแต่เอียด คุมละเอียด คุมลำเนี่ย นั่น أعمال الجاهلية เป็น ในระหว่างนี้หัดเป็น หัด وبغضت إليه الأوثان بغضا شديدا. Dan dimarahkan kepada Nabi, nah, akan berhala. Nabi เกลียด รูปปั้น sebagai marah yang bersangatan. حتى ما كان يحضر لها, hinggo tidak, ما نافية, hinggo tidak ada Nabi itu يحضر لها, hadir Nabi baginya, bagi أوثان, احتفالا, pada tempat keramaian, pada keramaian Nabi ไม่ไป ที่เขาประสานนั้นไม่ไป นะ ที่เขาเผาศพ Nabi ไม่ไป นะ คนตายหากินหาได้ ไปได้ แต่ที่เขาเผาศพอย่าไป ที่เขาเผาศพอย่าไป أستغفر الله. ระหว่างนี้ถ้าว่าหานายใหญ่ๆ โตๆ มายกลา أستغفر الله ยกลา ยกลาให้นาย นายไม่กิน ไม่กินน้ำชา ยกลาให้ أو عيدا atau raya, วันรายา مما يقوم به عبادها, daripada barang yang berdiri dengan dia, dengan ما, oleh segala orang yang menyembah berhala. وقال عليه الصلاة والسلام: لما نشأت, tatkala jadi aku, ตั้งแต่กูเกิดมา พอกูรู้สึกนะ itu نشأت. بغضت إلي الأوثان, dimarah kepada aku akan berhala. กูไม่ถูกเรื่องกับรูปปั้น وبغض إلي الشعر, dan dimarah kepada aku akan patung jahiliyah, akan ร้องเพลง jahiliyah. Nabi ไม่ชอบ นะ ร้องเพลง นะ เราเปิดโทรทัศน์ นะ มันจะ เอาเปิดกุรอานปิด ก็เปิดเพลงกว้างได้นะ นะ الله ربي มันก็เด็กวันนอกว่างนี้ นะ เอาอะไรชู เนี่ยโอ้ฟังเพลงตอนดู หลับไปเลยครับฟัง อยู่ในหั้น อยู่ในหูเลยตอนนั้น أستغفر الله นั่นก็ได้ปาตุงญาฮิลียะห์เป็น ولم أهم بشيء مما كانت الجاهلية تفعله إلا مرتين. Dan tidak aku cinta กูไม่นึกอยากจะเลย ที่ฟังเพลงพวกนั้นไม่เอา بشيء dengan sesuatu, مما كانت الجاهلية تفعله daripada barang yang adalah พวกญาฮิลียะห์ buat mereka, buat ia jahiliyah akan ما กูไม่นึกอยากเลย นะ อีทำเหมือนพวกญาฮิลียะห์ทำ ไม่ทำ ไม่นึกนะมีว่า إلا مرتين melainkan dua kali เท่านั้น melainkan สองหน นึกมั่ง นึก แต่ไม่ใช่นบีทำ كل ذلك pada demikian itu, tiap-tiap demikian itu, demikian فعل الجاهلية التي أهم การกระทำของพวกญาฮิลียะห์ แต่กูนึกอยากทำด้วย يحول الله بيني وبين ما أريد من ذلك Sekat oleh Allah, Allah Taala ก็กีดกันกู di antara aku dan di antara barang yang aku kehendaki, من ذلك daripada demikian itu, من فعل الجاهلية. Nah, ตุฮันกีดกันกู กูนึกจะไปทำกับเขาแล้วกัน แต่ตุฮันกีดกันห้ามไม่ให้กูไปทำด้วยกับหมู่มัน ثم ما هممت بسوء بعدهما. Kemudian, tidak cinta aku dengan kejahatan, kemudian dari kedua-duanya, dua مرتين ini. ภายหลังจากนั้นกูไม่นึกเลย จะทำชั่ว หลังจากกูนึกสองหนนั้นมา ไม่ค่อยนึกเลยหลังนั้น حتى أكرمني الله برسالته Hingga memulia Allah Taala akan aku dengan jadi rasulnya. จนกระทั่งอัลลอฮฺตะอาลาแต่งตั้งให้กู ให้ข้าพเจ้าเป็นรอซูลของอัลลอฮฺ ไม่เคยนึกเลย เว้นแต่สองครั้งเท่านั้นนะ แต่สองครั้งนั้นก็อัลลอฮฺตะอาลาป้องกันละ อัลลอฮฺตะอาลากีดกันละ ไม่ให้ข้าพเจ้าไปทำในสิ่งที่ข้าพเจ้านึกนะ كنت นี่เรื่อง كنت kato aku, ليلة لغلام satu malam กูแลงคืนหนึ่ง แลงกับเด็ก นะ كان يرعى معي adolah iyo, رعي يرعى, يرعى, يرعى. Adolah iyo, iyo غلام, يرعى معي memelihara iyo serta aku. ที่รักษาแพะ รักษาแพะพร้อมกับกู นะ รักษาแพะพร้อมกับกู Itu นบีว่า เด็กนั้น แล้วเชื่อไม่รู้ لو أبصرت لي غنمي jikalau ditengok bagi aku akan غنمku, akan kambingku. ถ้ามีคนช่วยเหลือ มาช่วยแลแพะให้กับกู ถ้ามีใครมา ไม่ว่ามึง ไม่ว่าใคร ถ้ามีใครมาช่วยเหลือกู มาแลแพะให้กู حتى أدخل مكة hingga aku masuk ke Makkah. นะ ถ้าว่ามีใครมาช่วยแลแพะให้กู จนกระทั่งกูเข้าไปมักกะห์ที فأثمر maka aku, أثمر fi'il mudhari'. Maka aku bercakap malam كما يثمر الشباب seperti bercakap oleh orang muda. Nah, เมื่อก็แล้งนุ่มก็กำขึ้น นางแล้งมันลกหัวมันนั่นน่ะ นางแล้งมันลกหัวมันนั่นน่ะ นางแล้งโทรทัศน์มันลกหัว นะ ถ้าใครช่วยแล้งไป กูจะไปเข้ามักกะห์สิ จะไปแล้งกับพวกหนู นอนแล้งนุ่มกับพวกหนู นะ มันก็เรากลางค่ำกลางคืน กลางดึกกลางเดือนไม่หลับไม่นอน นั่งแล้งโทรทัศน์ أستغفر الله. فخرجت لذلك, maka keluar aku لذلك, kerana demikian itu, kerana Samri. Ku kaji ไปแล้งเขา ไปลกหนังลกหนังหัว นะ แต่ละหนังชุงหนังชาว่ากันไป حتى جئت أول دار من مكة, hinggo aku datang, จนกระทั่งว่า ku ka ไปเข้ามักกะห์ จนกระทั่งว่า ku ka ไป أول دار, mula-mula rumah, ไปที่บ้านแห่งหนึ่ง من مكة, ใน Makkah, บ้านแห่งหนึ่งใน Makkah. أسمع, aku dengar, ไปเข้ามาใน Makkah ไปถึงได้ยิน ได้ยิน عزفا بالدفوف, akan suara dengan gendang. Nah, ไปถึงก็พอเข้า Makkah ได้ยินเสียง เสียงเขาเป่า เขาตีรำมะนา بالدفوف รำมะนา ที่นั่น นะ Allah. والمزامير, dan mazamir dan serunai, ขลุ่ย นะ แล้วเป่า ได้ยินเสียงเขาเป่าขลุ่ย นะ นี่ระหว่างนี้ซื้อให้ลูก ให้ลูกท่องขลุ่ย แล้วเป่าขลุ่ย อะไรก็กีตาร์ ให้เราร้องเพลง لعسر بعضهم, kerana kenduri kahwin mereka itu ahli Makkah. เพราะkenduri kahwinเขาทำงานอนุกเลย นะ มันก็รอรับเครื่องไหว้ ร้องเพลงกันเลย ชาติ เต้นกันเจ้าสาวเจ้าบ่าว หรือว่าเจ้าสาวไม่มาที เจ้าบ่าวก็เต้นกันเรื่อง أستغفر الله العظيم นี่ไม่ได้เลย ฮารามไป أسمع عزفا, aku dengar akan suara بالدفوف, dengan dufuf, dengan gendang. Nah, รำมะนา เขาเรียกรำมะนา والمزامير, dan serunai ขลุ่ย لعرس بعضهم, kerana kenduri kahwin setengah ahli Makkah. Kenduri แต่งงาน มันก็เรารับเครื่องไหว้ เครื่องไหว้ก็เปิดเพลงทีเดียว เปิดเพลงเดียว أستغفر الله ไม่รู้ตอนใดหยุดมั้ง ค่อยหนุกกระเบือ ค่อยร้ายกระเบือ ตัวนั้นก็ตัวเดียว والمزامير นะ แล้วก็แจกของขวัญกันละ นะ คืนนั้นแจกของขวัญ ในตัวคืนก่อนแต่งงานน่ะ แจกของขวัญ อะไรโชว์นี่ มันก็ว่าเนี่ยก็แจกของขวัญ รูปอะไรล่ะ รูปคน รูปอะไรต่ออะไร อันนี้ไม่ควรเก็บไว้ ไม่ควรเก็บไว้ มันก็รูปคน รูปสัตว์ ไม่ควรเก็บไว้ในเรือน เพราะมลาอิกัตมด มลาอิกัตเราะห์มัตไม่เข้าบ้าน ไม่ควรเก็บไว้ กูเผา ใครรู้หายไป กูเผา นี่มึงซื้อให้ลูกให้หลานไม่ได้ อย่าซื้อให้ บางสาวบ้านมันก็ที่บ้านเขาขายเสื้อขายผ้า อัลลอฮ์ เขาซื้อรูปหุ่นมาถึง ใส่เสื้อ ใส่เสื้อให้ได้ไง รูปหุ่น أستغفر الله มลาอิกัตเราะห์มัตไม่เข้าบ้านมัน อย่าซื้อให้ลูกให้หลานมัน เอาสัตว์ พวกนี้ขนาดที่ใส่เบี้ยกัน ที่ใส่เบี้ยกัน มันทำรูปคน มันทำรูปสัตว์ อย่าเอามาใส่ อย่าเอามาใส่นะ ใส่ป๋องก็ได้เบี้ย เจาะรูป๋อง ใส่ นะ อย่าเอามา أستغفر الله มลาอิกัตเราะห์มัตไม่เข้าบ้าน فجلست لذلك Maka duduk aku bagi demikian bagi dengar. กูก็นั่งฟัง นั่งฟังเพลง فضرب الله على أذني. Maka menutup oleh Allah atas dua telingaku. Allah Taala ก็ปิดหูกู فنمت, maka tidur aku, maka lena aku, เลยข้าพเจ้าก็หลับ ไม่ได้ฟังเพลงแปลกๆเข้ามา หลับไปเลย Tuhan อุดหูของข้าพเจ้า ไม่ให้ฟังเพลง อย่าหัดดุดีกว่า อย่างลูกอย่างหลาน นะ อย่าให้ลูกหลานทำภาษานี้ บอกคุยบอกเลยนะ นะ فما أيقظني, maka tidak menjaga akan aku คือไม่ตื่น หลับเลย إلا مس الشمس, melainkan sentuh matahari. เว้นแต่วันขึ้น กูตื่น วันขึ้น นะ มาแล้วแบบนั้น นบีก็ไม่ได้ฟังเลย โอ้ ไม่ดี ไม่ดี เราเอาแบบอย่างนบีละ ตามสุนนะนบีละ อย่าไปเอา ولم أقض شيئا, dan tiada menunai aku akan sesuatu. กูไม่ได้ฟังอะไรเลย ไปถึงก็หลับ นะ หลับ ثم أراني مرة أخرى مثل ذلك. Kemudian mengkosat akan daku, kemudian kena akan daku, nah, satu kali yang lain, แล้วกระทบกับกูเล่า นะ ครั้งอื่นเล่า مثل ذلك, seumpama demikian itu, seumpama ما مر في المرة الأولى, เหมือนกับครั้งแรก นะ นึกอีกปานนั้นแล้ว ก็หายไปเลย Tuhan ไม่ได้เป็นปานนั้น وكان عليه السلام لا يأكل ما ذبح على النصب. Tidak, nah, makan Nabi akan barang yang disembelihkan atas berhala. ที่เขาอ้างรูปปั้น เอ๊ะ คนแต่แรกทำเพื่อที่ คนแต่แรกยังเหรอ แม่ไก่ปากทอง แม่แพะเขาทอง อัสตัฆฟิรุลลอฮ์ ยังมา เห็นไหม เคยเห็น เคยเห็นตัว แม่แพะปากทอง แม่ไก่ปากทอง ทีหลังนะ เจ้าหน้าที่ เจ้าทุ่งเจ้าที่ อย่ามาทำลายลูกหลานเลย เราแม่วันนี้เราแม่แพะเขาทองให้กิน อัลลอฮ์ แม่ไก่ปากทองให้กิน เอ๊ะ ลูกกินได้ไหมไก่นั้น มันไม่ใช่อ้างนามชื่อ Tuhan ที่อ้างชื่อพวกยิน อัสตัฆฟิรุลลอฮ์ เคยเห็นไหม เห็นเลย แม่แพะปากทองเห็นไหม อัลลอฮ์ وحرم, dan mengharam Nabi, شرب الخمر, akan minum khamar, minum เหล้า على نفسه, atas dirinya Nabi. مع شيوعه, serta masyhurnya, masyhur itu شرب الخمر في قومه, pada kaumnya. شيوعا عظيما, akan sebab masyhur yang besar. คนสมัยยาฮิลียะห์เขากินเหล้ากัน แต่นบีบ่ค่อยกิน บ่ค่อยถูก บ่ค่อยแทง وذلك كله من الصفات التي يحل الله بها أنبياءه. Dan demikian itu, demikian tidak makan Nabi akan barang yang disembelih atas nusub dan mengharamkan khamar daripada sifat, daripada khulaksana yang menghiasi oleh Allah, yang mengelak oleh Allah Taala dengan dia, dengan sifat akan nabi-nabinya. คือเป็น อันนี้เป็นคุณลักษณะที่อัลลอฮ์ตะอาลาตกแต่งนบี นบีของอัลลอฮ์ อย่าไปทำของพวกนั้นของที่ญาฮิลียะห์ทำ ليكونوا supayo adolah mereka itu nabi-nabi على تمام الاستعداد atas sempurna bersedia لتلقي وحيه bagi menyambutkan akan wahyu Tuhan. Tuhan ไม่ให้ nabi-nabi ของ Tuhan ให้ทำของที่ไม่เรียงไม่เรียง เพื่อให้นบีนั้นเป็นผู้ที่ว่าถ้ารอรับคำสั่งของ Tuhan นะ มันเขาคนทำไม่ดีของเขา นะ ให้เราที่รับคำสั่ง Tuhan เลย ที่ไปสอนคนเลย فهم maka mereka itu nabi-nabi anbiya معصومون dipelihara akan mereka itu من الأدناس daripada segala kekotoran daripada nabi-nabi ni ถูกรักษา จากสิ่งสกปรก อย่างบางส่วน nafsu itu من الأدناس أي أقذار نفسانية นะ จากสิ่งสกปรกที่เกี่ยวกับ nafsu nafsu قبل النبوة وبعدها dulu daripada jadi nabi dan kemudian jadi nabi-nabi jadi nabi ก่อนจะเป็นนบีก็เหมือนกัน หลังจะเป็นนบีแล้วก็ไม่ทำ أما قبل النبوة adapun dulu daripada jadi nabi فليتأهل لأمر عظيم maka, nah, maka apa dia? Maka ta'ahullah mereka itu anbiya bagi pekerjaan yang besar. Ada yang ta'ahul lah, iaitu เหมาะสมแหละ นบี-นบี ที่ไม่ทำสิ่งสกปรก สกปรก นะ ก่อนจะเป็นนบี หลังจะเป็นนบีก็ไม่เป็น เพราะอะไรล่ะ เหมาะสมกับนบี-นบี เพื่อที่รับรายการที่ยิ่งใหญ่ التي سيسند إليهم yang disandarkan akan dia, akan أمر عظيم إليهم إلى الأنبياء นะ เหมาะสม นะ เพื่อที่ถ้ารองรับนะ คนที่ทำซอกแซก ทำของสกปรกมาแล้ว ไม่เหมาะสมนะ ไม่เหมาะสมนะ ที่ตั้งเป็นนายบ้าน เราจะเรียกนายบ้าน เหมือนกับคนนี้อะไรล่ะ คนที่เคยขายยาบ้ามาแล้ว ไม่เหมาะสมเลย ที่ตั้งเป็นนายบ้าน ที่เรียกเป็นนายบ้าน ไม่เหมาะสม ไม่สมอย่างนี้ ใช่ ที่เรียกมันละ มันขายยาบ้า สูญเด็ก สูญมันเลย อันนี้ก็เหมือนกัน นบีเรา นบี ทุกๆ นบี เหมาะสมเพื่อที่รับรายการที่ยิ่งใหญ่ เพื่อที่ وأما بعدها adapun kemudian nubuwah ภายหลังจากเป็นนบี فليكونوا maka adalah mereka itu قدوة لأممهم jadi ikutan bagi umat-umat itu เพื่อเป็นที่ตามของอุมมะห์ เพื่อเป็นคนอะไรวะ เป็นคนที่เพื่อนตามในอนาคต ถ้านบีไม่ดีก็อุมมะห์ไม่ดีเหมือนกันนะ ไอ้ตัวพ่อบ้านไม่ดีก็ลูกอุมมะห์ไม่ดีเหมือนกัน عليهم من الله أفضل الصلاة وأتم التسليم. ما أكرمه الله به قبل النبوة. Barang yang memulia akan dia, akan Nabi, oleh Allah به بما قبل النبوة. สิ่งที่ Tuhan ให้เกียรติกับนบีของเรา ก่อนที่นบีได้เป็นนบี ในสมัยเด็ก ยังเด็กอยู่เลยวันนั้น أول منحة mula-mula berian من الله daripada Allah แรกๆ นะ สิ่งที่ Tuhan ให้กับนบีเรา ما حصل من البركة barang yang hasil daripada berkat นะ ได้เป็นสิริ แรกๆ รายการที่ Tuhan ให้กับ Nabi Daud จาก barkat. Barkat ala ali Halimata, atas keluarga Halimah. พี่น้องของ Halimah ได้ดีนะ คือแม่นม Nabi นะ พี่น้องของ Halimah ได้ดีหมด นะ เพราะเอา Nabi ไปรักษา Alladzi kana mustardi'an fihim, yang ado Nabi tu. Mustardi'an fihim, menyusu Nabi pada mereka itu. Nabi ก็เลยเคยกินนม นะ ที่ Halimah Sa'diyah เป็นแม่นม Halimah Sa'diyah นะ เป็นแม่นมของ Nabi นะ ก็เป็นอันว่า Halimah ได้มี barkat ตอนนั้น ภายหลังจากเอา Nabi ไปเลี้ยง Faqad kanu, maka sungguhnya adalah mereka itu, ahli Halimah, พี่น้องของ Halimah, qabla hululihi, dulu daripada jatuhnya jatuh Nabi, binadihim, dengan tempat mereka itu. ก่อน หมายความพวก Halimah ก่อนที่ Nabi ไปอยู่กับเขา ก่อนที่ Nabi ไปรวม ไปดื่มนมกับ ก่อนที่ Nabi ไปกินนมของ Halimah. Mujdabina, di kemarau akan mereka itu, แห้งแล้ง แห้งแล้ง นะ Itu nak kato faqad kanu qabla hululihi binadihim mujdabina, kemarau แห้งแล้ง ฝนก็ไม่ตก อะไรก็ไม่ตก Falamma sara bainahum, maka tatkala jadilah Nabi di antara mereka itu, เมื่อหนึ่ง Nabi ไปอยู่กับเขา ไปดื่มนม Halimah Halimah เป็นแม่นมของ Nabi. Nabi ไปอยู่กับเขา Sarat ghunaymatihim, jadilah kambing-kambing kecil mereka itu นะ เป็นแหลมแพะของเขา ที่เอียดๆ หุยๆ นะ Ta'ubu, kembali ia แพะของเขา ลงไปที่ท้องนา Min mar'ahum, min mar'aha, daripada tempat pelihara mereka itu. นะ เป็นแหลมแพะของ Halimah ของพี่น้องของ Halimah นะ ลงมาจากทุ่งกินหญ้า ลงมาจากทุ่งหญ้า Wa inna adrabaha, wa inna adra'aha, dan sungguhnya abin susunya, abin susu ดังนม lah. แต่จริงก็ มันก็แพะของพี่น้องของ Halimah ลงมาจากทุ่งนา แล้วก็ว่า abin susu อะไร abin susu มันก็ว่าดังนม Latasilu, latasilu labanan. Sungguhnya cucurlah oleh nisbah laban. มันก็นมย้อยลง มันนมย้อยมาเลย แพะ แต่ก่อนมาเนี่ยแล้งแห้งเลย นมก็แพะก็ปอม แพะก็ปอม ตอนนี้มันก็ลงมา แพะลงมาแต่ท้องนา อัลลอฮ์ ดังนมเต็มเลย ดังนมเต็มเลย Nisbah labanan, nisbah laban. นะ นมก็เต็มเลย Wa yarhamullahu al-Busiri, dan rahmat oleh Allah Taala akan Busiri. Busiri Syekhul จากของ ท่านอิหม่าม Haitsu yaqulu fi hamazatihi, kerana berkata ia Busiri pada hamazatihi, ni pada qasidah yang akhirnya hamzah. Itu nak qasidah hamazatihi. Itu Busiri ว่าในกอซีดะห์ ของแกที่ว่าอาคิร สุดท้ายของกอซีดะห์คือ hamzah นะ Fi hamazatihi. وإذا سخر الإله أناسا, dan apabila memberi mudah oleh Tuhan akan manusia, Tuhan ให้สะดวก ke manusia. เมื่อตุฮันต้องก๋านให้มีความสะดวกกับใครคนหนึ่ง นี่ตุฮันให้ความสะดวกกับตุฮาลิมะ กับพี่น้องของฮาลิมะ لسعيد, sungguhnyo beruntung iyo, ใครก็ตามที่ตุฮันให้ความสะดวกกับมัน นั้น คนนั้นก็ได้รับชัยชนะ ได้รับโชคดี فإنهم, maka bahwasanya mereka itu أناس, มนุษย์ นั้น سعداء, berbahagia mereka itu, โชคดี นี่คือฮาลิมะ โชคดี เพราะนบีมารักษา โชคดีฮาลิมะ คนมากันลุย แต่ว่าคนไม่เอาคนอื่น ไม่เอานบี ตัวนบีไม่ได้ นบีเป็นลูกกำพร้า ก็หวังได้ค่าจ้างนั่นเอง แต่ฮาลิมะเอา ثم أعقب ذلك, kemudian mengiringilah, nah, akan demikian, akan منحة. หลังจากที่ตุฮันให้บารอกัตกับฮาลิมะ เนี่ย ما حصل, barang yang hasil ia, من شق صدره, daripada dibelahkan dada, เขาผ่าอกนบี นะ หลังจากนั้นนบีไปอยู่กับฮาลิมะ กินนมที่ฮาลิมะ นะ หลังจากนั้นก็นบีถูกผ่าท้อง ผ่าท้อง وإخراج حظ الشيطان منه, dan keluarkan akan habuan syaitan daripada dada. เป็นมลาอิกัตผ่าพุงนบี แล้วก็เอาเลือดก้อนในหัวใจผ่าออก وليس هذا, dan tidak adalah ini شق صدره, ผ่าอกนบี ผ่าพุงนบี ผ่าหัวใจนบี بالعجيب, dengan แปลก ไม่ใช่ว่าของแปลก ไม่ใช่ของแปลก ความจริงน่าตายแล้วเพื่อน ผ่าหัวใจ ไม่ตาย على قدرة الله, atas kudrat Allah Taala, ไม่แปลก มันจะไม่ใช่ของแปลก فمن استبعد ذلك, maka mereka yang membilang akan begitu jauh, ใครที่ว่าของนี้เป็นของที่ว่าแปลกประหลาด เป็นของที่ไกลแค่ไกล ผ่าพุงผือ ไม่ใช่ฉีดยาเน็ตมานี่นะ ผ่าเฉยๆ Itu nak kata dia, ومن استبعد ذلك, maka barang siapa membilang jauh akan demikian itu, akan شق صدره, كان قليل النظر, adalah ia kurang tilik, คนนี้คนที่ว่าไม่มีสติปัญญา คนสติปัญญาน้อย لا يعرف من قوة الله شيئا, tidak tahu ia dari kekuatan Tuhan akan sesuatu. คนที่ไม่รู้จักกุดรัตของตุฮัน ไม่รู้จักอำนาจของตุฮัน นะ لأن خرق العادات للأنبياء, kerana carik adat bagi nabi-nabi, ليس بالأمر المستحدث ولا المستغرب, tidak ada ia خرق العادات dengan pekerjaan yang dibarukan dan tidak yang dipelikkan, ไม่ใช่ของแปลก นะ คืออัน carik อาดัต ของที่ผิดกับอาดัต นะ สำหรับนบีนบีเนี่ย บ่ใจ้ของแปลก บ่ใจ้ของเพิ่งยังมา แต่ก่อนๆ เลย ยังแต่ลุย ยังแต่ก่อนๆ เลย เหมือนกับนบีมูซา นะ ไม้เท้านบีมูซา เวลาถือวันนี้เป็นไม้เท้า เวลาวางเป็นงู บ่ใจ้ของแปลก บ่ใจ้ของแปลก ومن المكرمات الإلهية. Dan setengah daripada perkara yang jadi mulia yang bangsa ketuhanan. รายการที่แปลกที่ดี ๆ ที่มาจากตุฮัน تسخير الغمامة له, iaitulah mudahkan akan awan, awan kilum bagi Nabi. في سفره إلى الشام, pada berjalan Nabi ke Syam. Tuhan ให้ขี้ลมมาเป็น ให้สะดวกกับนบี ในการที่นบีเดินทางไปเมืองชาม حتى كانت, hinggo ado lah iyo ghamamah. تظله في اليوم العاصف. Memayung iyo ghamamah akan Nabi pada hari yang panas. في يوم الصائب, pada hari yang sangat bersangatan panas. จนกระทั่งว่า ขี้ลมนี่มาเป็นร่มให้กับนบี ในวันที่ร้อนจัด ในขณะที่นบีเดินไปเมืองชามนะ มันจะของแปลก لا يشترك معه أحد في القافلة. Tidak bersekutulah serta Nabi oleh seseorang pada qafilah, pada jamaah yang berjalanan. หมายความว่าไม่มีใครมาหุ้นกับนบี ในพวกทั้งหมดที่เดินทางไปเมืองชาม นะ ไอ้ตัวร่ม ไอ้ตัวอะไร ขี้ลมมาเป็นร่มให้กับนบีอย่างเดียว นะ ผู้อื่นก็อยู่กลางแดด Itu makna apa? Dah faham macam? كما روى ذلك ميسرة, seperti meriwayat akan dia, meriwayatkan akan dia, akan تسخير الغمامة oleh Maisarah. Maisarah เล่ามาบอกเอง มาเล่าเอง Maisarah เองว่า โอ้ ใช่ แปลกจริงๆ นะ เป็นของแปลก นะ ร่ม ไอ้ตัวขี้ลมมาเป็นร่มให้กับนบี ใครล่ะ Maisarah ใครล่ะ غلام خديجة, iaitu hamba bagi Khadijah, ลูกทาสของ Khadijah. الذي كان, yang ado dah iyo Maisarah. مشاركا له, bersekutu bagi Nabi في سفره, pada safar Nabi. Maka Maisarah ไปกับพระนบี เมืองชาม ไปจากมักกะห์ ไปเมืองชาม นะ ก็ไปพร้อม وهذا dan ini khabar การบอกเล่าของ Maisarah มาบอกเล่ากับ Khadijah. ما حببه إلى خديجة, barang yang mengkasih ia barang akan dia, akan Nabi Muhammad kepada Khadijah. อันนี้เป็นรายการ อันนี้หมายความว่ารายการที่ Maisarah เล่ามาเล่า Khadijah เป็นรายการที่ว่า Khadijah ที่ติดใจกับนบี ติดใจ ชอบกับนบีนะ حتى خطبتها لنفسها, hinggo meminang iyo Khadijah akan Nabi Muhammad لنفسها, จนกระทั่งว่า Khadijah มาขอแต่งงานกับนบี นะ Khadijah มาจีบนบีเอง นะ وتيقنت dan yakin iyo Khadijah, أن له في المستقبل شأنا, dan yakin bahawa iyo Khadijah, bahawasa bagi Nabi pada masa lagi akan datang, شأنا, kelakuan yang besar. Maka Khadijah ก็yakinว่า ต่อไปหน้านี้ เด็กนี้ต้องเป็นคนใหญ่แน่ ต้องเป็นใหญ่แน่ นะ Khadijah ก็ไปจีบนบีทันที ทั้งๆ ว่า Khadijah เป็นม่าย อายุ 40 เลย นบีอายุ 25 ปี นบีอายุ 25 ปี เรามาจังเราไม่เอา ไม่เอา แม่หม้ายละ ลูกหยังละ فلذلك kerana demikian itu, kerana تيقنها أن له في المستقبل เพราะยะกีน Khadijah ว่าคนนี้ต้องเป็นคนดีในอนาคต لما جاءته النبوة tatkala datang akan dia, akan Nabi, oleh jadi Nabi. พอถึงเวลาที่ Tuhan แต่งตั้ง Muhammad ให้เป็นนบี كانت adalah ia Khadijah أسرع الناس إيمانا به sesegera manusia beriman dengan Nabi. Khadijah ก็เป็นคนอีมานกับนบีคนแรกเลย สำหรับผู้หญิงนะ อัลลอฮ์ นะ ولم تنتظر dan tidak nanti ia Khadijah آية أخرى ayat yang lain ไม่คอยถ้าเรื่อง ไม่คอยถ้าเรื่องอื่น ไม่คอยถ้าเครื่องหมายอื่นๆ มา เพราะว่านบี Khadijah เห็นว่านบีนี่เป็นคนที่ว่ามีอนาคตที่ดี ก็ Khadijah ก็อีมานกับนบีทันที زيادة على ما علمته lebih atas barang yang tahu ia Khadijah akan Nabi من مكارم الأخلاق daripada akhlak yang mulia. อื่นแต่นี้ก็ไม่ นะ อื่นแต่นี้ก็ไม่ Khadijah อีมานทันทีกับนบี พอเห็นนบีมารยาทดี อะไรก็ดี อีมานทันที وما سمعته من خوارق العادات dan atas kata ما علمته dan barang yang dengar ia Khadijah akan Nabi daripada benda yang mencarikkan adat ของที่ผิดกับธรรมดา นะ เมื่อเด็กเดียว นบีไปเมืองชาม นะ ขี้ลมมาเป็นลมให้กับนบี ومن منن الله عليه dan setengah daripada nikmat-nikmat Allah atas Nabi. ส่วนหนึ่งมาจากเนียะมัตของ Allah ให้กับนบี ما كان يسمعه barang yang ada Nabi, mendengar Nabi akan dia, akan ما นบีก็ได้ยิน من السلام عليه daripada beri salam atas Nabi. ส่วนหนึ่งมาจากเนียะมัตที่นบีได้ยิน เนียะมัตของ Allah Taala เนียะมัตของ Allah ที่นบีได้ยิน คือให้สลามกับนบี นะ من الأحجار ลูกหิน ลูกหินที่นบีเดินผ่าน ลูกหินให้สลามกับนบี والأشجار dan pokok kayu ต้นไม้ก็ให้สลามกับนบี فكان dan maka ada Nabi إذا خرج لحاجته apabila keluar Nabi bagi hajat วันหนึ่งวันใดนบีจะไปถ่ายท้อง أبعد menjauh Nabi daripada manusia นบีก็ไปไกลจากคน วันหนึ่งวันใดนบีถ่ายท้อง นบีก็ไปไกลจากคน นะ มันจะยืนเยี่ยวข้างนู้น มันก็บ่ออกมาจ้ะ นี่พอแกะดอกเกลือ จับมือเยี่ยว ยืนเยี่ยวข้างนู้น นะ ดีนะไม่หยอกตีนข้างนู้น ถ้าหยอกตีนข้างนู้น มาแท้ มาแท้ พอหยอกตีนข้างนู้นแล้วก็เคลียร์ยากละ มันแท้ فكان maka ada Nabi إذا خرج لحاجته أبعد menjauh Nabi dari manusia. Nah, นบีก็ห่างไกลจากมนุษย์ حتى لا يرى ببناء hingga tidak ditengokkan dengan binaan. Maka นบีไปไกล ไม่เห็นบ้านคนเลย ไปไกล ويفضي إلى الشعاب dan pergi Nabi kepada syi'ab, kepada lorong-lorong bukit. นบีไปทางวางขวาน นะ ไปวางขวาน وبطون الأودية, dan batin-batin wadi, แล้วก็ไปตามห้วย ๆ นะ นะ ที่ต่ำๆ นั่นนะ ห้วย ๆ فلا يمر, maka tidak lalu Nabi, بحجر, dengan batu. Nabi ก็ไม่พ้น ไม่เดินพ้นข้ามลูกหิน นะ ولا شجر, dan tidak pokok kayu. إلا سمع, melainkan dengar Nabi, الصلاة والسلام عليك. Nah, maf'ul bagi سمع. Melainkan dengar Nabi akan salawat, nah, dan salam atas engkau, hai Rasulullah. ลูกหิน ก็ว่า Nah, ลูกหินให้สลามกับ Nabi. السلام عليك. Nah, ต้นไม้ก็ว่า السلام عليك, Nabi เดินพ้น Nah, ให้สลามทุกอย่างกับ Nabi. وكان الصلاة เป็น maf'ul ของ سمع akan minta rahmat, makna salawat, minta rahmat ให้กับ Nabi. وكان, dan adalah Nabi, يلتفت, berpaling Nabi, Nabi ก็เลี้ยวซ้ายเลี้ยวขวา عن يمينه, dari kanan ก็แลทางขวา وشماله, dan kirinya. Nabi ก็แลข้างซ้ายแลข้างขวา ภายหลังจากได้ยินสลามเดี๋ยวนั้นนะ وخلفه, dan belakangnya. فلا يرى أحدا, maka tidak nampak ia akan seseorang. Nabi หันซ้ายหันขวา หันหน้าหันหลัง ไม่เห็นใครสักคน Nabi ไม่เห็นใครสักคน وقد حدث بذلك, dan sungguhnya mengkhabarlah Nabi dengan itu, dengan dia mengkhabar. Nabi ก็เล่าบอกเล่า ว่า กูพ้นทางตรงนั้นเดียว ลูกหินให้สลามกับกู ต้นไม้ให้สลามกับกู عن نفسه, dari diri. Nabi ก็บอกคน ว่าต้นไม้ต้นลายให้สลามกับแก وليس في ذلك, dan tidak adalah pada demikian itu, pada al-mazkur من سماعه السلام. Tidak Nabi ได้ยินเขาให้สลาม كبير إشكال, besar iskal miskin. แปลก ต้นไม้อะไรให้สลามกับ Nabi, ลูกหินอะไรให้สลามกับ Nabi, ไม่แปลก ไม่ใช่ของแปลก فقد سخر الله الجمادات, maka sungguhnya memudah oleh Allah Taala akan segala yang jamadat. Ada jamadat lah, ของที่ไม่มีชีวิตชีวา นะ jamadat มันก็ของที่ไม่มีชีวิตชีวา للأنبياء قبله, bagi nabi-nabi yang dulu dan Nabi Muhammad. Nah, ลุยเขา ว่าจะนั้น فعصا موسى, maka tongkat Nabi Musa, ไม้เท้า Nabi Musa, التقمت, menelan ia กลืน makna ไม้เท้า Nabi Musa กลืน กลืนอะไรล่ะ กลืน ما صنع سحرة فرعون, akan barang yang membuatlah, nah, yang membuatlah oleh saharah Fir'aun, oleh ช่างกลของ Fir'aun. Nah, 70 คนทั้งหมด ทั้งหมด 70 คน มาเล่นกล นะ แข่งกับ mukjizat Nabi Musa. ตกลง 70 คนนี้ imanกับ Nabi Musa หมดทั้งเป็น นะ Itu nak kata ما صنع سحرة فرعون بعد أن تحولت حية تسعى. Kemudian berpaling ia asa jadi ular yang berjalan. หลังจากไม้เท้านี้ กลายเป็นงู นบี Musa ถืออยู่ ก็วางบนดิน เป็นงู เป็นงูทันที ثم رجعت كما كانت. Kemudian kembali ia asa seperti kelakuan yang ada dulu, maka ไม้เท้าก็ลบเหมือนเดิม นะ ตกลง saharah ni Fir'aun ni, saharah Fir'aun Ime ko Nabi Musa ni. آمنتم له قبل أن آذن لكم. Nah, Fir'aun wa su ime ko Nabi Musa, ก่อนที่ กูให้อนุญาตกับสู กูไม่ยอมเลย กูไม่แลเลยดี สูอีมานกับนบีมูซา إنا إلى ربنا นะ ไม่ใช่ لأصلبنكم อะไร นบี itu ฟิรออนว่า กูตัดมือเขา กูตัดมือตัดตีนสู แล้วกูโยงสู อันนี้พวกนี้ว่า إنا إلى ربنا منقلبون ไม่เป็นไร กูตั้งไม่ต้องมึงเป็นไร เราจะไปหาตุฮันอย่างเร็วๆ Itu kuasa Fir'aun. فلما ضرب, dan tatkala memukul Nabi Musa, بها بالعصا, الحجر akan batu, และในเมื่อ Nabi Musa เอาไม้เท้า แกถือ ไปทุบบนลูกหิน نبع, keluarlah daripadanya, daripada hajar, ออกจากลูกหิน الماء oleh air, น้ำตาน้ำ ออกจากลูกหิน اثنتي عشرة عينا, 12 air mata, หมายความตาน้ำก็พุ่ง 12 อะไร 12 ตาน้ำ ออกจากลูกหินที่นบีมูซาไปทุบกับไม้เท้านะ ความหมาย لكل سبط bagi tiap-tiap พวก นะ พวกยะฮูดีมันมี 12 พวก 12 พี่น้อง เป็นอันว่าลูกหลานมึงก็หากินตรงตาน้ำนี้ ลูกหลานกูก็ตรงตาน้ำนี้ Itu bagi tiap-tiap سبط, bagi tiap-tiap พวก من أسباط بني إسرائيل, daripada พวก Bani Israel. Nah, daripada kabilah tiap-tiap Bani Israel. Nah, 12 พวก 12 พี่น้อง عين, air mata. อันนี้เป็น mubtada muakhar. มึงกับมึงกินตาน้ำนี้ กูกินตาน้ำนี้ แบ่งกันกิน คนน้อยบอก وكذلك غيره, dan demikian lagi lain daripada Musa, من الأنبياء, daripada nabi-nabi. سخر الله لهم ما شاء. Memudah oleh Allah Taala bagi mereka itu akan barang yang dikehendaki. من أنواع الجمادات, daripada bagai-bagai jamadat. Nah, bagai-bagai, nah, สิ่งที่ไม่มีชีวิตชีวา لتدل العقلاء, supaya menunduklah, nah, supaya menunjuklah oleh orang yang berakal على عظيم قدرهم, atas besar martabat mereka itu, martabat Nabi. وخطارة شأنهم, dan besarlah, nah, kelakuan mereka itu, kelakuan nabi-nabi. คำนี้ก็ تفسير التوراة، والله أعلم. سبحانك.